제가 생각하는 홍익은 건강입니다. 왜냐하면 홍익은 건강해지기 때문입니다. 홍익은 부메랑입니다. 부메랑처럼 반드시 돌아오기 때문입니다. 홍익은 쓴 소주 안전입니다. 처음에는 몸에서 거부하다가 익숙해지면 도전하고 사랑도 하고 분노하며 살아가듯이 홍익도 저에게 그렇게 다가왔습니다. 홍익이란 아름다운 음악이라고 생각을 합니다. 왜냐하면 인종이나 언어나 문화나 국색에 상관없이 우리 모두를 한 마음으로 연결해 주기 때문에 그렇습니다. 홍익은 실천입니다. 생각만으로는 그치지 않고 실천할 때만이 진정한 홍익이 실현되기 때문입니다. 홍익이란 저한테는 지구를 살리는 해법이라고 생각합니다. 왜냐하면 지구는 파괴된 이유가 인간의 욕망으로부터 시작이 되었기 때문에 홍익의 가치를 안다면 우리는 지구를 살릴 수 있습니다. 홍익은 공생입니다. 왜냐하면 서로가 서로를 도와야만 홍익 세상을 만들 수 있기 때문입니다. 홍익은 공생입니다.